오늘은 궤양성 대장염과 아토피, 그리고 최근 한 달 동안 기침과 역류성 식도염이 낫지 않아 저에게 상담하러 오셨던 39세 여성분에 대한 이야기를 해드려 볼게요. 소영님은 키 160cm에 몸무게는 60kg이신 체격이 다부져 보이는 소양인 체질이세요. 소양인은 비교적 소화가 잘 되며 열이 상체에 잘 뜨는, 성격은 비교적 외향적인 체질이에요. 하지만 우리 소영님은 소양인 체질인데도 역류성 식도염과 후두염, 그리고 위염이 늘 있어 만성적으로 속이 쓰리시고 소화가 잘 안 되세요. 밥맛은 좋은 편이시고요. 참고로 밥맛이 좋고 소화가 잘 안 되는 상태는 진짜로는 소화가 안 되는 것이 아니라 위염으로 인해 위장이 부어올라 비롯되므로 이때는 소화제가 아닌 위염 치료를 하는 것이 좋아요. 상담지를 자세히 살펴보며 제가 소영님께 이 모든 증상이 언제부터 있으셨어요? 라고 물으니 궤양성 대장염은 7년 전부터 대변을 볼 때 피와 점액질이 보이고 설사를 하루에 5번에서 7번을 한다는 것, 아토피는 더 오래되었는데 목 뒤와 윗등, 눈꺼풀과 코 아래가 태산화되어 붉어져 주기적으로 스테로이드를 하루 3알씩 쓰시고 계시다는 것, 그리고 얼마 전부터는 역류성 식도염으로 만성적으로 위산이 역류되고 명치도 아프고 소화도 더부룩 자주 불편하시고요. 최근에는 역류성 식도염이 후두염으로 진행되었는지 기침이 한 달 동안 계속돼요. 조금만 찬바람을 쐬어도, 과식을 하거나 안 좋은 음식을 먹어도 기침이 심하게 올라오신대요. 여기까지 들으시니 정말 이렇게 몸 여기저기 아픈 사람도 있구나, 삶이 정말 힘들겠다 하는 생각이 드시지요. 저도 어떻게 이렇게 몸 여기저기가 다 약해지고 염증화될 수 있는지 증상을 다 받아 적으면서도 안타까운 마음이 많이 들었네요. 하지만 우리 소영님의 병의 근본 원인은 동양의학적으로 볼 때 생각보다 간단한 편이에요. 동양의학에선 폐와 대장이 연결되어 있고, 폐는 피부의 그 상태를 반영한다 하였으니 지금 힘들어하는 피부와 대장의 모든 염증, 즉 아토피와 궤양성 대장염은 폐의 원래 기능을 되찾아주면 모두 다 한꺼번에 좋아질 수 있거든요. 구체적으로는 폐를 촉촉하게 자양해 주어 폐의 본래 기능인 인체 열기를 식혀주고 촉촉하게 해주는 기능을 되찾아주면 되고요. 왜 인체에서 폐는 우주의 기운 중 금에 속하고 구름과 비가 대기와 땅을 적셔주는 것처럼 인체를 식혀주고 촉촉하게 적셔주는 역할을 하거든요. 다만 소영님은 오랫동안 스테로이드를 반복해서 사용해 위 점막이 손상되고 역류성 식도염까지 진행되었으니 식도와 위장에 생긴 염증을 시원한 성질의 약초로 식혀주고 위와 식도의 점액질과 진액을 보충해준다면 바짝 마른 땅이 촉촉하게 적셔져 만물의 생기가 돌듯 식도와 위, 소장에서 대장 세포까지, 나아가 토생금의 원리로 비위장의 진액으로 폐의 음액과 진액까지 보충되어 이들 세포가 모두 생기를 되찾을 수 있게 되지요. 조금 더 보충한다면 소영님은 타고나길 소양인 체질로 본래도 음호하동, 즉 인체 음기, 음액이 부족하여 상체로 열이 잘 뜨는 체질이므로 인체의 음기, 음액을 보충하고 혈액에 열을 식혀주는 약초와 35세가 넘어 위장의 소화력과 하초를 보강하는 약초들이 더 필요해요. 더하여 궤양성 대장염을 돕기 위해 설사와 지혈을 도와주는 약초들도 필요하고요. 그럼 소영님은 이렇게 드시고 치료가 되었냐고요? 처음에 저에게 오셨을 때 소영님은 스테로이드를 3알씩 매일 드시고 계셨어요. 이게 한 달 정도 되셨고요. 하지만 스테로이드가 위와 식도에 부담이 될 수 있다는 것을 아시고 저에게 상의도 없이 한약을 시작하시면서 덜컥 끊어버리셨어요. 원래 스테로이드는 의사쌤과 함께 점진적으로 끊어나가야 몸에 무리가 안 가는데 한약이 효과가 나기도 전에 끊어버리시다니. 7일 후에 소영님이 다시 방문했을 때 그 소리를 듣고 저는 저대로 당황해하며 그럼 지금은 몸이 어떠신 거예요? 라고 물었어요. 소영님은 스테로이드를 끊어서인지 피부가 붉게 올라오기 시작하신다고, 하지만 한약을 먹고 양약을 끊어서인지 속은 많이 편해져서 쓰리지도 않고 역류도 없어졌다 하시네요. 이번 일주일 동안 피똥은 없었고 점액질은 나오고 설사를 6번씩 하던 건 2-3번으로 줄었고요. 스테로이드를 끊고 한약으로 식도와 위, 장을 촉촉하게 자양해주니 정말 역류성 식도염과 위염은 금방 좋아지네요. 제가 후두염으로 인한 기침은요? 라고 물으니
기침은 좀 덜한 듯 하다가 에어컨을 쐬었더니 다시 안 좋아진 것 같다고. 그래도 식도와 위장이 편해지니 몸과 마음이 훨씬 편하다고 하세요. 아, 다행이에요. 몸과 기분이 좋아지셨다면 스테로이드를 끊고 피부가 심해지는 것도 다른 힘든 증상들도 지금부터는 훨씬 더 잘 고쳐질 수 있거든요. 그리고 그렇게 소영님은 한약을 일주일분씩 5번 정도 드신 후부터는 소화가 더 잘 되고 속쓰림이나 역류 증상은 하나도 없고 대변의 피도 점액질도 전혀 나오지 않고 윗등과 목 뒤, 눈꺼풀이 따갑고 빨갛게 가렵던 증상들도 상당히 없어지셨어요. 후두염으로 인한 기침은 낮에는 거의 하지 않고 밤에만 간간히 하다가 지금은 조금 남아있는 정도시고요. 물론 한약을 계속 같은 약으로 쓴 건 아니고 점차 몸이 좋아지시는 것 같아 원래 체질에서 약했던 신장을 돕는 약들이 점차 추가되었었어요. 그리고 한약을 5번 정도 더 드시고는 거의 모든 증상이 없어지고 아토피는 간혹 잠깐 올라오다 사라지는 정도로 대변은 완전 정상적인 변으로 나오게 되었지요. 저는 총 70일 정도의 치료를 마무리하면서 소영님에게 이렇게 물었어요. 원래 위염과 식도염은 한약으로 비교적 빨리 낫지만 아토피와 궤양성 대장염은 상당히 오랫동안 약을 써야 세포가 제대로 재생되어 고쳐지는데 소영님은 어째 굉장히 빨리 고쳐지신 편이에요. 왜 이렇게 빨리 좋아진 걸까요? 이렇게 말씀드리니 소영님이 제가 원래 예전부터 상처가 나면 빨리 아무는 편이에요. 아마 약사님께서 약을 잘 써주시고 약사님 말씀처럼 세포가 빨리 차올라 그런 건 아닐까요? 라며 환하게 웃으시네요. 제가 이번 치료는 이렇게 마무리하지만 혹시 약간이라도 다시 재발되는 기미가 보인다면 제게 다시 오셔서 치료해 보자고. 그때는 이렇게 오래 안 먹고 일주일씩 한두 번이나 과립으로도 도와줄 수 있으니 늘 관리하는 마음으로 오셔달라고 당부드렸어요. 원래 오래된 아토피나 자가면서 질환은 이 정도 치료만으론 완치된다고 할 수 없어서 나중에라도 다시 치료를 더 해야 할 수 있다고 생각했거든요. 소영님은 당연하죠. 약사님께 언제도 올게요 라고 해주셨어요. 여러분은 어떠세요? 생각보다 정말 고치기 힘들 것 같은 아토피나 궤양성 대장염, 역류성 식도염과 후두염으로 비롯된 기침까지 정말 하나하나가 다 만성적인 고질병으로 각각을 고치는 것만으로도 오랜 시간이 걸릴 것 같은데 동양의학의 원리론? 이게 모두 하나의 원인에서 비롯되고 한약으론 이 모두를 한꺼번에 해결할 수 있다는 것이 정말 멋지고 대단하다 생각되지 않으세요? 그리고 저를 믿어주고 치료를 받으셨던 분들이 오랫동안 재발 없이 건강을 유지하고 정비를 받듯 가끔 한약으로 관리받고 계시는 것이 왠지 부럽게 느껴지지 않으세요? 오늘 저의 이야기가 폐와 대장의 기능이 약해지고 폐가 주관하는 피부세포가 약해져 만성적인 아토피와 궤양성 대장염으로 고생하신 분들께 더하여 오랫동안 스테로이드를 사용하여 만성적으로 위와 장 그리고 식도와 호두까지 손상되어 만성적인 소화불량과 역류성 식도염, 위염과 만성적인 호두염으로 걱정이 많으신 분들께 동양의학적으로는 이를 어떻게 이해하고 근원적으로 어떻게 이를 해결할 수 있는지에 대한 고개가 끄덕여지는 대답이 되었길 바라며 오늘 하루도 복을 부르는 감사한 하루 보내시고요. 그럼 다음 시간에 다시 만나요.